ว่าถ้าเอากฎหมายมาควบคุม อริยวินัยของพุทธเจ้าบัญญัติขึ้น มันอยู่กันบ่ได้หรอก มันก็ต้องได้ต่อสู้กันเป็นธรรมดา ที่จริงเขาศึกษาวินัยทั้งเบิดทุกข้อเบิ่งดูนั่น เขาสิบ่อยากก้าวก่ายเลย เพราะมันแน่น มันรัดกุมคักแล้วนะ ถ้ามันพุ่งออกไปตรงนั้น จั่งเป็นเรื่องของกฎหมายต่างหาก มันคนละอย่างกันอยู่ บ่แม่นไปเซาะแสวงหาให้พระผิด ให้ภิกษุสามเณรผิด ก็สิเว้าอันใดก็ว่าแต่ว่าพระเลวๆ คนเลวๆ หั่นบ่เอาไปเว้าเนาะ ก็เว้าอยู่ดอกว่า หากบ่กระหน่ำ บ่ดัง ขายบ่ดี คนเลวๆ ก็มีเยอะแยะ คันบ่ไปขุดค้นกัน เอาเป็นเอาตาย แบบฆ่ากันให้ตายเลย อันนี้สิฆ่าพระให้ตายเลย มาเบิ่งสังคมข่าวซุมื้อนี้ คนไทยหามันเป็นซี้เนาะ นั่นแหละ บ่แม่นคนพุทธ บ่เข้าถึงแก่นธรรม บ่เข้าถึงความจริงโดยธรรม จึงเรียกว่าบ่แม่นผู้รู้ความจริง เอิ้นว่าพุทธธรรม เฮาเห็นหลายกรณี เฮาก็มีประสบการณ์มามากคือกันล่ะนะ อยู่กับพ่อแม่ครูอาจารย์ทั้งหลาย อยู่นำหลวงตานี่ เฮาบ่ได้บวชตอนอยู่นำหลวงตา หลวงตาตายแล้วจึงบวช หลังจากหลวงตาตาย เข้าใจบ่ล่ะ หลายอย่างที่เพิ่น เขาด่าเขาอิหยังก็แล้วแต่ หลวงตามีแต่ว่าอย่าไปทำเขา กูสิฆ่าแม่งโลดเด้กูนี่ แม่นบ่ล่ะ ยังขึ้น เฮ้ย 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 อย่าไปทำเขา อย่าไปทำเขา นั่น จั่งซั้นล่ะ คือเฮาเห็นความหลายๆ อย่างในความบริสุทธิ์ของเพิ่น พ่อใหญ่บัว แล้วก็พระหลายๆ องค์ที่ถูกกล่าวตู่ใส่ร้ายจนได้สึกได้หาไปนะ คือเอากันให้ตายนะ เรื่องของชัยวัฒน์ก็คือกัน มันบ่ได้พาคนไปปล้นทางใดเด้เนาะ มันบ่ได้พาคนไปฆ่าไผ เรื่องบุกป่าสงวน บุกรุกของหลวง คำว่าหลวงนี่คือคนทั้งหมด คำว่าหลวง ของหลวงของชาติ คือคนทั้งหมดมีสิทธิ์ที่สินำออกมาใช้เพื่อให้มันก่อเกิดประโยชน์นะ อ้างแต่กฎหมาย กฎหมานี่ติ กฎหมาทั้งนั้นบ่สู้กฎหมู่ดอกนา บอกมาละศูนย์ว่ะ คือเฮานี่ มึงบ่ได้ดังใจ เฮาสิไปฆ่าเอาเลยเด้ บ่ได้คือเขาเด้ ถ้าสูบ่ได้ สูคือบ่มาฆ่ากูเอาโลด เพราะกูเว้าบ่ม่วน คือสูว่า นั่นแหละ มันคั่นล่ะ